অভাবর সংসার, এগুলো পাইতে পারাম ঠিক। আল তো বাওয়াইলাম, অখন কিতা করতাম? দেখি বান্টুল চাচার গেছে গিয়া, টেকা উকা পাইনি। ও বান্টুল চাচা, বান্টুল চাচা, বাড়িত বা? ও বাবা, বাড়িত আছি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা বাতিজা? ও তো চাচা, আছি ভালা। কিতা কররায়? না, ও তো বইতে আছি রে বাবা, গরমর মাঝে আর কিতা এখন করবায়? কিতা দরকার বেটা? আইলাম চাচা, তুমার কাছে দরকারে রে বা। কিতা বেটা, এই যা বেটা, এখানে চেয়ার আনছি, আন। যা। কিতা বা খবর তুমার? ও তো বাতিজা কিতা করমু, ও তো বইতে আছি, এই নারা, এই নারা, এই যারা, এই যারা, বুঝছো নি? ও তো, অয়। তুই আমার কারবার। আর তো কিছু কারবার উবার নাই বাবা আমার। ওই একটাই আছে কারবার, লইয়া বইতে আছি। আর সবসময় আল্লাহ কইলে আমার ভালোই চলে আর ব্যবসা এটা। ও, তো তুমি কিল্লাই আইছো রে বাবা বাতিজা? আইলাম চাচা, জাগা তো আলটাল বাওয়াইয়া বড় সমস্যাত পড়ছি রে বা, বুঝছো নি? অভাবর সংসার তো বুঝরায়। বুঝছি। এমন তো অইলে আর মধ্যে একটা বড় টানাটানির মাঝে পড়ি গেছি। ও, তখন চাচা কিতা করতা? আইলাম চাচা তুমার দরকারে। বাতিজা তুরা টেকা দেও করজা, দিমু নে। টেকা ইটা কিলা নি, ইটা বুঝি আইছো নি? আইলাম তো বা করজার লাগি বা চাচা, তুমার করজা। না বা, আমি নু করজা না, আমার ইটা অইলো ব্যবসা, বুঝছো নি? আচ্ছা। মানুষে বাজারো যদি পিয়াজ, মরিচ, তেল, চা পাতা, চিনি, ইটা তো একটা কিনার নিয়ে তো একটা লাভ করে না নি বা? হয়, তো হয়। মনে করো আমারও ও ব্যবসা আর কি। বুঝছি। বুঝছেন নি? দেখি বেটা, হম দিয়া আলে একটু দেখি দে। মুখটা দেখি দে। 500 টেকা দেও চাচারে। দিতাম তো, ঠিক আছে, ইটা কিলা, ইটা পাইলে বুঝে আইছো নি? আওয়া বুঝছি না, বুঝাও কিলা। ইটা 6000 টেকা নিলে তুমি দিতে অইবায়, মাসো আমারে কি কথা নি? ও। 1500 টেকা। ইয়া। তা তো আর সুদ অই যায় বা। এটা সুদ না রে ভাই, এটা অইলো ব্যবসা রে ভাই, এটা তুমি আসলে বুঝায় না। আজকে তুমি যদি ব্যবসা যদি কে করতায়, যে তোমার ওই ও গতি ওই কইলো নি। টেকা দি তো এটা ব্যবসা না নি কা? বুঝছি তো, আর টেকা দিয়ে ব্যবসা। টেকা দিয়ে আন্ডায়। টেকা তো মনে করলা কি ও তুমিও মালটা নিলে, টেকা দিয়ে তো, বুঝছি তো, টেকা দিয়ে ব্যবসা, এখন বিপদে ওইরা আইছে করিয়ার লাগি ওলা এখন জোর। কিতা করবা যদি ওই রে বাবা, তে ফুসা যদি তে ন আনাইলে তো আমার আর কিছু কে করে না, আমি তো বইছি ও ব্যবসা। আচ্ছা, আচ্ছা, বুঝছি, রাগ করিও না, আর তো ধান্দা নাই। রাগ করিও না, তে বুঝলাম তো। বুঝছো নি? তো কিছু কমানি অই যায় না নি? না বা, আমার কমাই নাই, আমার একবারে কাটছিট, আমি বলনও কই না, কমও কে কই না, বুঝছো নি? আমার একবারে সমান। ও, আমি তো দিতাম অইবো না নি, এত দিতাম অইবো না নি। দিতা তো, এটা তো এলে তো আমি একটু কমাই, বেশি প্রেশার অই যায় না নি? এলে তো তোমারে আমি কমাইয়ে কে কইছি, হ্যাঁ? বুঝছো নি? হ্যাঁ। কমাইয়ে কে করাম? 1000 করি দিমু নে মাসো। 1000 অয় না রে। 1000 অয় না। 16,000 লেলা পড়লে আমার তো তোমার বাঁচি যায় নি বা। বুঝছি রে বা, বুঝছি। বাঁচিয়া তো বুঝছি, পারলাই তো তোমারে কমাইয়া কইছি বা। আর তো কিছু বলাই কইলাম না, কোনো না খাইলে। তুমি কেন বুঝো না নি? আবার দেখো, একটু মায়া করিলাও বাতিজারে। মায়া করছি বা, বাতিজার লাগি তো তোমার এই বরাবর কাজ ইটা কইলাম। আর অন্য জনে কইলে আমি বুঝা যা। এর লাগি তোমারে কমাইয়া কইছি। আচ্ছা, রে, বুঝছি। তে তুমি নিজে বাতিজার লাগি। তে আমার দিও 5000 টেকা। তুমি বলে, আচ্ছা, অসুবিধা নাই। কোন দিন আইতাম? তা তুমি যে এই মুহূর্তে চাও, আমি ওই মুহূর্তে। তা কালকে সকালে আবার আইমু নে। আইও, কিছু ও কিতা নিও, একটা দোকান, চেকবুক আছে নি না? না, চেক নাই। তে? চেক তো নাই আমার। এটা অ্যাকাউন্ট, গরিব মানুষ, তো অ্যাকাউন্ট থাকতো কই দিবা? বাচ্চা অঙ্ক কিতা বেটা? বুঝছো নি? যাবি না তুই ভাই? বুঝছো নি? যাবি না আবার লাগে। আমিও তো বুঝছো। আচ্ছা, আর মনে রাখ। ও বাতিজা, আজকাল তো বুঝো না রে বাবা, বাতিজা, জামিন ছাড়া কিচ্ছু হয় না। বুঝছি, বুঝছি। হ্যাঁ? বুঝছি। যাইও, তুমি যে সময় নও, হ্যাঁ। জামিন এখন কালু যাইও। আচ্ছা। এই আচ্ছা। আচ্ছা, আচ্ছা, যাও, আচ্ছা। বিপদে পড়লে বলে, বিপদে পড়লে বলে, ওলা বলে, শুধু বলতে বুঝা দেয়। তোমার অনিল ভাই। এ বন্ধু, তুই নি তারস, দেখ ওইগুলো তোর, আসত নি বালা? কিতা অবস্থা তোর? ওই না রে বা, বেশি বালা উলা নাই। কিতা অইছে বে? তোর কিতা অবস্থা বালা নাই? ওই নগুর বিয়া লাগাইছিলাম। অখন তো মাথায় কাম করের না রে বা, টেকা পয়সা নাই। অখন তো তারা কয় ফ্রিজ ফ্রিজ কথা দেওয়া লাগবো। বুঝছি। তখন এরপরে আরো কতটা। তখন কিতা করতে তুই? অখন আম্মা আব্বাও অসুস্থ। হুরু ভাই ওগুরেও পড়াইন লাগে। অয়, অয়। মন্ত্রী আমার দৌড়া লাগে রে বা। তুই তো বড় ভাই, এই অঙ্ক ঠেকি গেছস দেখা যায়। অয়, অয়, অতই। তখন কিতা করতে বে তুই বে? কুনানো বিয়া দিরা বে? আমার চউখে পথ দেখরাম না বা, অখন কিতা করতাম আমি? অখন তো বন্ধু তুমি কিছু করতা পারবায় নি বা? অখন আমি কিতা করতাম? আমার অবস্থা তো তুই জানোস। আমি তো কিছু বিজনেস উজনেস কিছু নাই, ব্যবসা তো নাই। এক সময় আছিল, এই সময় অয়, বুঝছি। অখন তোরে আমি একটা পথ দেখাইতাম পারমু। কিতা বন্ধু, কইছাইন? আমরার বান্ডুল চাচার বাড়ি যাবি তুই। কোন বান্ডুল বা? চিনলাম না। পুবের বাড়ির বান্ডুল চাচা বে। ও বেটা তো, তাইন তো দেইন, খরচা উরজা দেয় বেটা, হুনছি আমি। এ বেটা তো লাভও নেয় বা হুনছি। লাভও নেয়, আমি সুপারিশ করমু নে বেটারে, যে আমার আত আছে, যে আমি সুপারিশ করমু নে যে তোর গেছে লাভ কম নিতো। উনকা ঠেকি গেছত বেটা, উনকা তুই কিতা করতি পারবি না, এটা ঠিক আছে, ঠেকি গেছি রে বা। অখন আইও, নাইলে আমি লইয়া যাইমু নে তোরে, অখন তুই বন্ধু মানুষ ঠেকি গেছস, ও কিতা করতে দেখ। আইও, আনতে আনলি মানে, আর কিতা করবে, আচ্ছা। আচ্ছা, আইও বন্ধু। ও, কই গেছলায়? না বা, ও তো গেছলাম বান্ডুল চাচার গেছে। কেন লাগি? ও তো বড় এক সমস্যাত পড়িয়া যাওয়া লাগছে রে বাবা, খেত এখান চা দেওয়াইছি, বুঝছো নি? অখন তো টেকা পয়সার লাগি অভাবী সংসার তো জানরায়, টেকা পয়সার লাগি বড় কষ্ট। ও গেলাম বান্ডুল চাচার গেছে। ইয়া, বলে আর দেখা অইছে না। এনে বা, দিছে বা। বান্ডুল চাচা মানুষ তো ভালা নায়। এনে। ইটা বড়, তে হুনতায় আমার দুঃখর কাহিনী। বাবা, ও মনে করে, অখন তো বড় অভাবো আছি, বুঝছো নি? রুজি রোজগার কুনুভাবে করা যার না, বুঝছো নি? এর লাগি খেত এখান চা দেওয়াইয়া বড় বিপদো পড়ছি। ইখান তুই টেকা নাই না, ভিক্ষা করিয়া খাইলে তো বালা। একদম। ও, আচ্ছা, আমার কাহিনী হুনতায় নি? কিতা? আমি একবার 10,000 টেকা আইনিয়া, হ্যাঁ। 50,000 সুদ দিয়াও আমি নিস্তার নাই। শেষ পর্যন্ত আমার লঙ্গি খুলা বাকি রইছে না। ইয়া। খালি ওখান ঠিক অই রইছে। ওলা উবা ফার মারে, উবা ফার। ইয়া। তো কিতা করবা রে, অখন তো যাও। তে কিতা করবা? বারো কইয়া যাওয়া লাগে। না, তে গিয়া কিতা করবা? তো দিলে ঝামেলা আনলাম, তুইও শেষ নাই, টেকা দেওয়া শেষ নাই। ও কিতা করমু রে বাবা, বড় অভাবো পড়ি গেছি রে বাবা, বুঝছো নি? ওই বাদে 5,000 টেকা আনতাম, মানে 5,000 কয় 1,500 টেকা, বুঝছো নি? অখন ওই তো তুই করি, বেটা, 50,000 দেওয়া পরে অখন টেকা শেষ নাই, অখন টেকা দিছি 10,000। অখন কিতা করতাম, কও চাইন? অখন তুমি কিতা করতায়, দেখো রে বাবা, সেটা বুঝছো নি? চলতে হবে, আমার তো আপত্তি নাই। আচ্ছা রে বাবা, কইছো বালা কথা, বুঝছো নি? বুঝছো নি? আচ্ছা, বুঝছি আনমু। ও, বুঝছি আনমু রে বাবা। আচ্ছা, বাবা। আচ্ছা, ওকে। ইয়া আল্লাহ, চুরের যন্ত্রণায় ডাবও হকল রাখা যায় না। কত ডাব দেখলাম, দেখো, এক ডাব রইছে গাছো, সবটি লইয়া গেছে গি। ইয়া ভাই সাহেব, কিতা করো ইখানো? এ, কামাল ভাই, কিতা কররা? আছো নি বালা? বালা আছি, বালা আছি। আছো তো বালা? ও, আছি বালা। ই চেহারার ই অবস্থা কিতা বা? আর চেহারা বালা থাকতো কিলা? কেনে, কিতা অইছে বা? আর মাততে লাভ নাই রে বা। গাই একটা বেচিয়া আনছিলাম, আমার বান্ডুল দিলাম টেকা। গাই বেচিয়া বান্ডুল বেটারে দিছো টেকা? টেকা, ও টেকা বান্ডুল, দিলাম। বান্ডুল ফুবের বাড়ি বান্ডুল চাচার কথা ওই, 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 বেটারে দিলাম 5,000 টেকা। গাই বেচিয়া দিয়ে ও টেকা ঋণ আর শেষ হয় না। খালি কয়, "তুই কই করবি আমার কাছে?" মানে সুদ দিছো গাই বেচিয়া? ও, সুদ দিছি গাই। এর বাদেও আরো টেকা পায় বেটায়? ও, কিতা করবা, এই দেশে বিচার নাই। কেউ মাতায় না, জিগায় না, সুদ ইয়া, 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 ই তো ডাকাতি বা। পাই না, পয়সা পারলে অখন তো জিগায় দৌড়ো, ভাই, আমি আর কিতা করবো? আমার গাইও তোমরারে কত বুঝাই সুদো টেকা আনতায় না, তুই আনো কেনে? তুমি তো কইছো টেকা আনতাম না সুদো। সেটা তো আর টেকা ছাড়া বুঝে না, খালি তো কয় খানি। এর বাদে সুদখুর আর চুর, বুঝছো নি? চুর একে বালা আছে, কিন্তু সুদখুর এর চেয়ে আরো বাদ। ওই দেখো আমার ডাবের অবস্থা দেখো চাই। ওই, সব তো ডাবও তো নাই, দেখা যায়। একটাই থুইয়া গেছে চুরে। প্রমাণ দেয়া গেছে আমি চুর। একটা থুইয়া গেছে, কিন্তু সুদখুরে লঙ্গির কাপড় খুলিলিবো তোমার। যেখানো বেটা তোমরারে বুঝাই, তোমরা সুদ আনতায় না, কথা তো বুঝো না। আচ্ছা, যাই হোক, আমারে যখন কইছো, একটা ব্যবস্থা করমুনে, এখানে গাঁওর তো সবউ দেখরাম, খালি ও বান্ডুল চাচা, বান্ডুল চাচা বিলে একবারে রক্ত চুষিলারা বিলে মানষে। গাঁওরে বেড়া বেড়াই দিছে, সুদ দিতে দিতে। দিতে দিতে। কেউ মানে না, তে শান্তি এটা নাই, রাস্তাঘাটে কোনো বইয়া আরাম করে পারতায় না, বেটা, ও তো বওয়া লাগবো এখন। তে ঠিক আছে, তুমি আমি ফোন করলে তুমি তিন আইও। আচ্ছা, রাস্তায় এটা বওয়া লাগবো। ওকে, ওয়ালাইকুম সালাম। ইয়া আল্লাহু মালিক। পাখাটা ঢুকে নিচে রাখিস বেটা। অখন বুঝলাম না কিছু, গ্রামে মানুষ উঠি কি অই গেল না কিতা, নে কুনটা বুঝি না। আগের লাখান তো মানুষ আয়ও না এখন, চিন্তা করি কে পাইও না। আগে তো বাক্কা টেকা পয়সা নিতো আর চলতো বাক্কা মানুষ বালা। তখন তো ও দেখি জুবেল ভাই। ও বেটা বাজে, ও। ও জুবেল ভাই, ও ভাই, ও কই যাও? ও বেটা, অমতে আয় বেটা, চউখে দেখি না, বউকে দেখি না, আমার ফুয়াও আয় না, তোমারে দেখলাম। ওয়ালাইকুম আসসালাম। কিতা বেটা ভাতিজা? না রে বা চাচা, আছি তো ভালা। ও নো, আখতা অমদি যাইরাম ও মনো হয়। তখন আমার টেকা ইগুন সে দিত বেটা। টেকা নু দিলাম বা চাচা। কত দিছো আমারে? টেকা নিলাম 15,000, দিয়ালাম 45,000 টেকা। খানা খানা মিছা মাততো না বেটা, বইনের বিয়া শেষ করিলিছো, আর অখন আমারে কিতা করায়? দিলাম 15,000, ও নিলাম 15,000, আর দিলাম 45,000, 45,000 কুনু আমারে কে দিলা? মা, অখন ইটা তুমি কিতা কও বা চাচা? হ্যাঁ? টেকা দিলাম নগদে, অখন এরে ভাতিজা হুনো, খানা খানা চাচারে মাতাইও না, চাচা যেমনে বালা আছে, অমনে থাকি দেনো। টেকা আমার কুনদিন দিবায় না দিবায়, ও খাতা আনতে আমারে কও। অখন টেকা তো আমি দিলাম বা চাচা, যদি বুঝতে তোর বেটা, কত দিছো বেটা আমারে বেটা? টেকা তো দিয়ালাম 45,000, আনতে নি টেকা মাত্র আরো বেশি অইবো। হ্যাঁ? হ্যাঁ? তুমি এটা কোন রে বাবা, যেমনে বালা লাগে মিকে করাম, যে মানষে আসে না, মন্দ কয় না, ও ভাবে আমার টেকা গুনতা একটা দিলাইও তুমি। মানষে মন্দ কইলে কইলো, কউক রে বাবা, মানষে বুঝবো। কিতা বুঝতো, কিতা বুঝতো, কিতা বুঝতো? টেকা আমি দিয়ারছি। কই দিছো আমারে? ইটা সুদের কারবার করো, ইটা। এরে হুনো, সুদ, সুদ কইও না, ইটা আমার ব্যবসা, বুঝছো নি? সুদ কইও না। ইটা সুদ অই। সুদ কইও না, সুদ কইও না, ইটা আমার ব্যবসা। আচ্ছা, ব্যবসায়ী বালা। আচ্ছা, আচ্ছা, ব্যবসায়ী বালা। আর একদিন হুন মুখাই শুধু কইছে, বেশি ভালা অইতো নায়। পিয়াজ দিয়া তা আরম্ভ লাগাইছে বেটা। বেটায় বেজালটা লাগাইলো, আমারে তো দিছে বা বেটায় মারছে। কেনে বুঝি তো কিতা অইছে? টেকা যে ও যে তুমার লগে আইয়া বেটার গেছ থাকি নিছলাম। যেমন দিলাইছো তো আছলা, দিলাম তো বা, অখন বেটা আমারে তো কইলো, আমি দিলাইছি, আমারে ফোন দিয়া কইলো। আমার লগে মিছা মাতছে বেটা। কিতা মিছা মাতছে? ভাতিজা হে, তারে লইয়া আইছলায় টেকার লাগি। আমি তারে তুমার কথায় টেকাটা দিছি। আর হে আমারে টেকাটা না দিয়া, বুঝছো নি? অখন তো কয় আমারে টেকাটা দিলাইছে। ওই তো কইলো, আমি হুনলাম, আমি দিছে। না, তুমি তো হুনছো, ভালা কথা। উবা রে বাবা, ভাতিজা, বেশি মাতো তুমি, বেশি মাতো। কম মাতো।